딩동 딩동댕 우리는 말야 하늘 먼저 땀 먼저 친구들이 좋아 언제나 함께 하리 하리 딩동 딩동 딩동댕 매일매일 재밌어 매일매일 신나지 매일매일 기다려 딩동댕 유치원 예! 집을 수집하는 집게마을 소라게 하나 둘 셋 넷 하하하하 랄랄라 랄랄라 종알종알 종알 채잘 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 쿵하면 짱 척하면 척 오예! 들어가 말해봐 들어가 말해봐 척척척 알아듣고 신나게 말하고 오늘을 오늘은 자 세모 네모 동그라미 모여서 뭐가 될까요? 세모 세모 네모 동그라미 고깔? 아닙니다 자 힌트 한 글자입니다 아 불고기 불고기는 한 글자가 아니잖아 아휴 그럼 뭐지 너무 어렵다 자 이제 천천히 이동합니다 뭐가 될까요? 어? 아니 저것은 저것은 집이다 집이다 맞아요 집이 되었어요 우와 질러가 말해봐 질러가 말해봐 짝짝짝 알아듣고 신나게 말하고 오늘도 오늘도 놀아보자고 마리노라 말로리 집 집 소라기의 집 집게 소라기의 집게 물건을 모아요 수집 자동차를 모아요 수집 집 집게 수집 집게발 소라기가 쑥쑥 자라 몸집이 커졌어 그래서 집이 작아 우와 우리집 하면 좋겠다 그래 이 집은 니가 가져 고마워 형아 다양한 집을 모을거야 따갓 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 몸집이 커진 집게발 소라기가 집을 수집하러 떠나요 아 바다 좋다 어 근데 쓰레기 어떡하지 그냥 버려 그럴까 응 따갓 따갓 따갑 따갓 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 따가 우와, 예쁜 집이다! 자, 가볍고 좋아! 내가 바라던 집이야! 내 지혜! 너무 가벼워서 바람에 날아갔네 어? 뭐, 뭐야? 어? 응, 나야! 그냥 편하게 집 없이 살아 안 돼, 호시탐탐 우리를 노리는 길! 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 아, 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 지렁이 넌 땅속에 숨을 수 있지만 우린 몸을 지키려면 집이 필요하다고 이 넓은 땅이 다 네 집이라서 좋겠다 근데 요즘은 땅에서 이상한 썩은 냄새가 나 어? 정말? 왜 그러지? 어쨌든, 이것도 필요할지 모르니까 일단 이 집도 수집! 아, 이 집은 가볍지도 않고 딱 좋다! 아, 르후르르르! 으-, 으-으-으- translr-윕, Ö-으-으-으-으-으-으-으- inteiro 가슴을 가수지 따가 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 갖고 싶었던 빨간지 구멍숭숭 시원해 이 바람 시원하긴 한데 비가 오니까 비가 다 새 몸집이 커진 집계발 소라개가 집을 수집하고 있어요 컵집을 수집했구나 집집 집계발 소라개가 컵집을 수집해요 나도 해볼까냥 집집 집계발 소라개가 컵집을 수집해요 이번엔 페트병 집을 수집해요 집집 집계발 소라개가 컵집 페트병 집을 수집해요 컵집 집계발 소라개가 컵집 페트병 집 깡통 집을 수집해요 컵집 집계발 소라개가 컵집 페트병 집 깡통 집 커 groove 커져 큐치내 까져 뿜뿜빵빵 뿜뿜빵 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 초능력 방귀 영웅 뿜뿜맨 차 아? 누구지? 안녕? 난 초능력 방귀 히어로 뿜뿜맨이야 아 안녕하세요 안녕! 이것 좀 눌러줄래? 방귀구름 집게 완성! 방귀구름 주머니 완성! 아휴 왜 남의 집 가져가세요? 집이라고? 이건 사람들이 버린 쓰레기야 쓰레기는 환경을 해치고 동물들을 아프게 하지 아, 그, 그, 그래요? 음, 그럼 난 이만 뿜뿜빵빵! 빵빵빵! 아, 내 칠! 내가 수집한 집 다 어디 갔어? 아휴 그건 사람들이 버린 쓰레기라 우릴 아프게 한대 어? 그래서 부부맨이 가져갔어! 어, 정말? 음... 그럼 또 수집해야 하네? 음... 지금까지 수집한 집 중에서 제일 마음에 들어 예쁘고 꽃 향기까지 솔솔 나 응... 음... 으아... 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 어흥, 그럴까? 갈매기 한테 몸을 지키려면 집이 필요해 어? 어? 밤송이? 밤송이집 수집 야! 나 밤송이 아니거든? 고슴도치? 밤송이집 완성! 깨! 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 소라겠다! 엄마야! 소라게! 맛이 끝나요 녀석! 따가워! 따가워! 갈매기를 물리쳤다! 뾰족뾰족 밤송이집 최고야! 고맙다! 집! 몸짓 가진 집게발 소라게 집게발로 따각따각 집집집을 수집 뾰족뾰족 밤송이집 뾰족뾰족 밤송이집 몸짓 커진 집게발 소라게 집게발로 따각따각 집집집을 수집 저것도 집하면 좋겠다 뽕뽕빵빵 부부맨 누가 또 쓰레기를 아니 부부맨이 또 다 가져가네 재밌는 집 다 주워가 아하 그런데 부부맨 때문에 땅은 깨끗해진 것 같아 땅에서 냄새도 안나 그래? 그럼 다행이다 몸짓 커진 집게발 소라게 집게발로 따각딱 집집집을 수집 향기 폴폴 화분집 뾰족뾰족 탐송이집 몸짓 커진 집게발 소라게 집게발로 따각딱 집집집을 수집 집게발 소라게 진짜 귀엽죠? 맞아 집게발로 따각딱 맞아요 탱구야 집게발 소라게 아직도 집 수집한데? 지금은 밤송이집 안에서 쉬고 있대요 아 밤송이집 안에서 집게발 소라게가 밤송이집 안에 있는 사진은 무엇일까요? 와 맞아 맞아 잘했어요 친구들 사랑하는 친구의 생일 축하합니다 딸이 좋아 하늘 우리 친구의 생일을 축하해 정말 행복한 생일 보내기로 약속 나는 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 지금 기분이 어때? 내 기분은 지금 너무 더워 나는 지금 답답해 야야야야야야 딩동태권 야야야야야 저 나머저 무엇이든 할 수 있다 딩동태권 야야야야야야 야야야야 태권 하늘 양의 유수리야 야야야 대칭해 기운 모아 주가를 뻗어보자 우리는 최고다 야야야야야 딩동태권 야야야야야 딩동태권 야야야야야야 딩동태권 야야야야야 야야야야 야야야야야 다음 영상에서 만나요.